뭔 소리야? 어? 왜 그래? 왜 그래? 어? 왜 그래? 뭐야? 재채기야? 왜 그래 왜 그래? 왜 그래? 재채기인가? 왜 재채기 왜 이렇게 그러지? 많이 해? 그러게. 끝났어? 탈 먹었어? 그런가? 털이 콧구멍에 들어갔나? 괜찮아? 어디 봐, 엄마 봐봐. 재채기였어? 이제 괜찮아? 괜찮아? 재채기 끝났어? 한두 번만 한 줄 알았는데 재채기 왕만이 했어. 완전 재채기 뽀삐 됐어. 태어나서 저렇게 재채기 하는 거 처음 봐. 나도 연속으로 이렇게 재채기 많이 한 거 처음